What? Ah! No, no, no! 왜 안 되지? Oh no! Uh-oh. 예준아, 큰일 났어. 아빠 왜 그래? 아빠 컴퓨터가 고장이 났어. Ah! 그래서 컴퓨터를 바꿔야 될 것 같아. 그래? 아! 오! 바로 이거야! 이게 뭐야? 이렇게 하는 거구나. 오케이. Okay. 오케이. Thank you. Oh yeah! 우와! Yeah! 맞구나. 이야. 우와. 가보자! 우와. 이렇게 많아! 케이스도 있어. 우와. 이거는 메인보드라는 거야. 여기에 각종 부품들이 붙어서 컴퓨터에 중요한 역할을 하는 제품이야. Come on! 예준아, 이거는 CPU라는 거야. 사람으로 치면 머리에 해당하는 부품이야. 자, 이제 이 CPU를 메인보드에다가 끼울 거야. 우와, 신기하다. 우와, 이거는 CPU에 열을 식혀주는 장치야. CPU 쿨러라고 해. 와, 엄청 크지? 우와. 자, 이거는 램이라는 거야. CPU를 도와서 데이터를 처리해주는 역할을 해. 자, 이것도 메인보드에다가 장착을 할 거야. Okay. 우와. 예준아, 이거는 SSD라고 하는 건데 이 안에다가 데이터를 저장할 수가 있어. 엄청 작지만 엄청나게 큰 용량을 저장할 수 있는 거야. 이것도 메인보드에다가 장착을 해줄 거야. Nice! Woohoo! Hey! 자, 다음은 케이스야. 여기에다가 각종 부품들을 설치할 거야. 이건 뭘까? 이거는 파워 서플라이야. 각종 부품에 전기를 공급해 주는 거야. 아빠, 내가 한번 해볼게. Okay. Hooray! Go, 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 go! Oh yeah! 이게 뭐야? 이거는 그래픽 카드야. Gotcha! 예준아, 그래픽 카드는 컴퓨터에서 영상을 만들어주는 역할을 해. 그래픽 카드도 케이스에 설치해 볼 거야. Hurry up! Hurry up! Yeah! 이제 다 된 것 같은데? 이제 켜보자.
그럴까? Come on! Yeah! Woohoo! 우와. 우와 멋지다. 예준아 이제 윈도우만 깔면 되겠다. Go, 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 go! Yeah! Woohoo! Hey! Gotcha!